নবী অকলর মাঝে একজন নবীরে পরওয়ারদিগারে আলমে কিয়ামতর দিন দাড়ি দিয়া তুলিবা। আমরা যত মানুষ আছি, দাড়ি মুছ কুন্তা রইতো নায়, সব লেংটা রইবা। কুনু মানষর গাত কাপড় লাগতো নায়। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কইলা, "ইয়া রাসূলুল্লাহ, অউ যে অত মানষর মাঝে লেংটা রইমু, কিতা শরম করবো নায় নি?" আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, বলে, "ও আয়েশা, ইদিন কেউ কেউর বায় চাইবার মতো সময় রইতো নায়। সবরউ খালি দৌড় পড়বো, কে কিলা জান বাঁচাইতো, মানুষ পরেশান অইযাইবা। মানষর আর কুনু চাইবার চিতিবার সময় রইতো নায়।" তো হযরত আদম আলাইহিস সালাতু ওয়াস সালাম খালি দাড়ি লইয়া উঠিবা, আর কেউর মুছ দাড়ি কুন্তা অইতো নায়, কেউর আর কুন্তা রইতো নায়। তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনু মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সবর আর কুন্তা রইতো নায়, সব লেংটা রইবা। একমাত্র মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাপড় পিন্দিয়া উঠিবা। তানে কাপড় পিন্দাইয়া উঠানি অইবো, তাইন কাপড় লইয়া উঠিবা, যে কাপড় দিয়া তানে থোয়া অইছে, অউ কাপড় দিয়া। আর হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে কাপড় পিন্দাইয়া উঠানি অইবো। নসিমুর রিয়াজ ফি শরহে শিফা কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনু মুহাম্মদ ইবনে উমর আল খাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো সব মানুষ লেংটা রইবা, কেউ কেউর বায় চাইবার সময় তো রইতো নায়, কেউ কেউর বায় চাইতো নায়। ইদিন চাইবা চাবির দিন নায়। তো হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাপড়আলা অইবা, আর হযরত ইব্রাহিমরে কাপড় পিন্দানি অইবো, অউ পরিমাণ শেষ। আল্লাহর হাবিব যে সময় আপনার এই যে জাগাত আছে, কবর শরীফ থাকি যে সময় উঠিবা, 70,000 সাহাবী অকল তান লগে অইয়া, 70,000 ফিরিস্তা অকল তান লগে অইয়া উঠিবা। সবে খালি পড়াত থাকবা, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু।" বড় করি পড়ো না। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। বুঝবায়নি, নবী যেদিন উঠিবা, 70,000 ফিরিস্তা অকল লইয়া যেতায় অউ অগু পড়িবা। মাতিও না, আমারতা হুনরায় না নি? তে আর মাতিও না বা। তা অইবো যেতু অইবো, অইবো না নাই। তো এখন আপনারার ই জাগার মানষে, কচুবাড়ির মানে যুদি নবীর উপরে দুরূদ শরীফ পড়ো না, তে কিতা অইবো? কুনু অসুবিধা অইবো নি? হ্যাঁ? রোজ 70,000 ফিরিস্তা অকলে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায় তরো আইন, চাইরোদারে দি ঘুরইন, তোয়াফ করইন আর পড়ইন, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" এরা ফজরর সময় আইন, ফজরর সময় আইন, আসরর সময় যাইন গিয়া, আসরর সময় আইন আর ফজরর সময় যাইন গিয়া। যারা একবার আইয়া আল্লাহর হাবিবর রওজার ধারো আইয়া তোয়াফ করিয়া "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ" পড়ইন, এরা কিয়ামত পর্যন্ত দ্বিতীয়বার আর ঘুরিয়া আইতা নায়।